오늘은 고등어 조림이랑 푸푸 만들어봤던 거 먹어보겠습니다. 푸푸 뭔지 설명도 안 해줘? 푸푸 앞전에 만들면서 설명했어. 아, 그래? 일단 시켜놨어요. 냄새는 그냥 얌 냄새인데 이거를 이렇게 뜯어서 이렇게 찍어 먹더라고. 무슨 맛이야? 응? 그냥 우리나라 밥이랑 비슷한 것 같아요. 이렇게 해서 먹어. 네. 이렇게 찍어 먹더라고. 괜찮다. 근데 식감이 우리가 모르는 식감이다. 왜 멀리 놨어? 어? 근데 만들었잖아 형석이. 응? 식감 때문에 그냥 밥으로 먹겠습니다. 어때요? 고등어 조림은 괜찮죠? 이 무가 좋아. 소스에 설탕 넣었어 고등어 조림에? 아니 왜? 아, 너무 단맛이 하나도 없어서. 별로야? 아 맛있는데 진이는 단 거 좋아하니까 좀 달았으면 좋겠어. 아 그래? 줄까? 알랍 단 거. 다음에 진이가 단 거 좀 해줘. 나는 달게 해주잖아. 아니 고등어 조림. 나는 조림을 달게 한다. 약간 나는 뭐라 양파 넣는 거 말고는 잘 모르겠어. 여기 있던 거 내 뼈그릇 어디 있지? 그래서 이렇게 손으로 이렇게 먹더라고. 아이고 비트 좀 먹어. 고등어 조림 맛있네. 조림이 통닭을 설탕은 넣는다. 나랑은 좀 안 맞는. 우리 엄마는 엄청 달게 해줘가지고. 맛있다. 오? 비트 먹으면 빨간색, 분홍색 오줌 쌀 수도 있어. 내 백지 먹으니까 똥이 빨갛더라. 나 피똥 싸는 줄 알았어. 진짜로. 근데 친구가 자기 애기한테 비트 주스를 줬대. 근데 그러고 지금 까먹고 있었던 거야. 근데 애가 오줌 쌌는데 혈류인 줄 알고 이거 왜 끝내? 뼈 병들어.
벌써 밥 한 공기 다 먹었어. 쪼사놓은 거는 먹어야지. 난 배불러. 쪼사놓은 건 드셔야 되지 않겠습니까? 쪼사놓은 거. 근데 진짜 웃기다. 왜? 비트 먹였는데 애기 비트 먹였는데 오줌 넣었는데 빨개 나서 얼마나 엄마는 얼마나 놀랬겠노. 그러니까. 아휴. 배불러. 왜? 정말 쫄아져 있어. 아이고 배불러. 먹을만 하셨는지요? very good.
잘 먹습니다.